นะครับ สดชื่น หรือว่ามีความสุขครับ ได้เบิ่งการละเล่น หรือว่าการแสดงออกของลูกหลานบ้านเฮา ชาวตำบลสมพอนะครับ ชาวตำบลบ้านสมพอได้เฮ็ดมาครับ นำโดยผู้ใหญ่บ้านหมู่ที่ 8 ครับ นำโดย ดูแล้วอิ่ม ดูแล้วพอใจ ดูแล้วยิ้มครับ ต้องดูครับ พี่น้องบ้านเฮาครับ ประเพณีบุญหลวงบ้านสมพอครับ อนุรักษ์ประเพณีดั้งเดิมมาตั้งแต่โบราณ เป็นการเสิร์ฟ เขาทำการประกวดครับ เขามาประกวดนี่ครับ ก็คือเป็นแบบว่าอีกกำลังใจหนึ่งนะครับ ว่าให้ประกวดครับ เพื่อว่าสร้างกำลังใจ ส่งกำลังใจแต่ละคณะแต่ละหมู่นะครับ เพื่อจะได้สร้างความสามารถหรือว่าความมั่นใจให้โตทีมงานโตคณะนะครับ ทั้งนั้นทั้งนี้ก็ขอบคุณไปทางพี่น้องในหมู่บ้านเนาะครับ ของตำบลสมพอ ได้ร่วมด้วยช่วยกันจัดงานของตำบลบ้านเฮาครับ ตำบลสมพอได้จัดประเพณีอันดีงาม เพื่อรักษาประเพณีดั้งเดิมนะครับ ก็ขอเชิญชวนพี่น้องครับ ฮ้อนอยู่บ่เดี๋ยวนี้ มาชม ฮ้อนก็พอเลย จวนใจครับ เซาฮ่มเซาเย็นกินน้ำกินในอยู่วัดโพธิ์ศรีนะครับ จับฉลากการกุศลหรือว่าทำบุญสร้างพระประธานพระใหญ่ ทางคณะกรรมการหรือว่าทางเจ้าอาวาสวัดเพิ่นก็ได้นำเสนอว่าสิสร้างพระใหญ่ให้พี่น้อง ให้ลูกหลานได้สักการะบูชา ขอบคุณไปยังคณะกรรมการมาจากเทศบาลตำบลสีแก้วครับ